안녕하세요, 포토입니다. 오늘은 제가 스키시를 샀는데요. 원래 주문도 했는데 오늘 아니면 내일 온다 했는데 제가 문방구에서 스키시를 보고 그냥 지나칠 수 없어서 이렇게 두 개를 샀어요. 자, 보시는 거와 같이 복숭아랑 케이크인데 느낌이 정말 장난이 아닙니다. 제가 스키시를 처음 만져보는데 대박이에요. 근데 냄새가 진짜 최악이에요. 맡아보면 이 진짜 맡다가 죽을 수도 있을 것 같아요. 어머나, 떨어질 뻔. 진짜 약간 냄새가 약간 화학적인데 약간 머리 아픈 냄새 같아요. 복숭아는 진짜 이렇게 늦게 올라오고요. 그 브라운 걸린 스키시 영상 보시면은 그 복숭아랑 똑같은 것 같아요. 자, 이 케이크도 냄새가 이상한데요. 얘보다는 좀 나아요. 꼬집. 브라운 걸림 따라하기. 정말 느낌이 정말 장난이 아닙니다. 제가 핑크색을 좋아해서 핑크색만 샀어요. 오늘 아니면 내일 올 스키시는 냄새가 어떻고 느낌이 어떤지 정말 궁금합니다. 느낌이 정말 좋습니다. 네, 이렇게 해서 저의 스키시 후기 영상을 마치겠고요. 오늘 아니면 내일 스키시가 오면 제가 또 영상을 찍도록 하겠습니다. 그리고 이 영상은 무편집으로 올라갈 거고요. 여러분 구독과 좋아요 한 번씩 꾹 눌러주시고, 구독하신 분들은 구독하기 절대 누르지 마시고, 좋아요는 홀수만큼 누르시고요. 싫어요는 짝수만큼 눌러주세요. 왜냐하면 싫어요가 2번 누르면 취소가 되니까. 그러니까 그냥 싫어요를 누르지 마시든가 아니면은 두 번 이렇게 짝수로 누르시든가 그렇게 하세요. 아시겠습니까? 네, 그럼 안녕. 느낌이 정말 좋아요.